กรมองค์การอันตรายจำนวนเชียงร้อยห้าสับสถาบันจมรอยเอาทุนเกียรติภพโลกจัดวิธีการเลือกรัฐบาลกัมพูชีได้บรรทออรมลบสถิมนุเนี่ยคลอมเมืองประเชียปรัตท่าอำเภอจับจมรัฐบังกอเพื่อเผยคลายหนังปะปอดอสันทศสังคมเนี่ยภูมิได้เป็นจมลูกได้ทะเลจมวยหนังกรมหุ่นจันในแคดประวิเฮอางท่าติเฮียนกุมเรียมบังปอรัตมันเอาจรวดใส่รวมหนังปอร์เมนสำคัญสำคัญมวยจำนวนตีดบาดเจ็บบรรทออติดนิกชมบัดยองจันดาราสมจูนปรมีนแตงนิปุสดาบาลูนเนียงเจตีเมตรัยในทั้งไงตีมาภัยใบคายตุลานี้คือจีควบเลือกตีสามสบายชนะในกัจปรมเปลียงสันติเพียบตีกรองปารีประเทศดัลบานจอกกัจปรมเปลียงสันติเพียบตีกรองปารีมวยจำนวนโดยเชียประเทศบารังหนึ่งออสเตรเลียเชียดามบ้านทลายซานในขนมควบเลือกตีสามสบายชนะในท่าสนาอัยรถาพิบาลกัมพูชีกรบสติมนุษย์นึ่งสดาและที่ประเทศทับไตหลังวิ่งได้ให้แต่มีการในรุมลบสติมนุษย์เชื่อบรรทบบรรทบการมีในกัมพูชีบ้านโลนในเนื้อบ้านสตาปอร์มีนิปุสดาในขนมการปฏิบัติไซระบายยื่นในเปลือบันตักเทียนนี่หายในขนมการปฏิบัติไซระบายยื่นในยุบนี้ได้ยื่นหนึ่งมีในเวียขมันหรือมวยกับเหนียวจำนวนปีรูปอันเชิญเจ้ารุมชมวยหนึ่งยื่นได้คือที่มวยมีในสไลโมสกโฮได้เชียร์ประเทศจรณาขมาดำใบประเทศทับไตในสไลหนึ่งเจ้ารุมประดาบัตสมเพียบันแทมได้เป็นเด็ดเมื่อแต่เลิกการอนุวัตกับโปร่งเปลี่ยนสันเดเพติกรองปารีระยะเป็นสามสบายชั่นนำในกัมพูชีหายเวียขมันหรือมวยกับเหนียวมารุปเทียดคือลูกซึ่งแสนการณาบาดลูกสังสรรค์การณ์ได้บานตัวและสถิติโครงการภายในนโยบายในประเทศออสเตรเลียนู้ลูกบานบังการในองการสังคมสีเวิลทำไมมวยได้มีชุมทางองการและที่ประชาธิปไตยขมายหายลูกบานประกาศบังการองการนี้คือในทั้งไงในแต่มาดองในจอมทั้งไงในการปรองเปลี่ยนสันติภาพที่กรุงปารีลูกบังการองการในล้างคือดับใบช่วยต่อสู้มาเตอเมริกากรุบสถิติมนุษย์หนึ่งสตาร์และที่ประชาธิปไตยหลังวิ่งบาดเจ็บในส่วนลูกในเนื้อรองจำสตาร์บัตสัมเพียงนี้ในขนมการปฏิบัติสายระบายยังในเปิดบันเตตินีកម្មវិធីវិទ្យុអេស៊ីស្រីសម្រាប់ទូរស័ព្ទដៃអាចឲ្យលោកអ្នកនាងអានអត្ថបទទស្សនាវីដេអូនិងស្ដាប់ការផ្សាយផ្ទាល់ដោយឥតគិតថ្លៃនិងដោយគ្មានការរំខានដើម្បីអាននិងទស្សនាមេតិកាថ្មីថ្មីពីវិទ្យុអេស៊ីស្រីលោកអ្នកនាងគ្រាន់តែចុចបាល់កម្មវិធីរបស់វិទ្យុអេស៊ីស្រីដែលបានដំឡើងរួចរាល់លើទូរស័ព្ទដៃរបស់លោកអ្នកនាងប្រសិនបើលោកអ្នកនាងចង់ស្ដាប់ការផ្សាយផ្ទាល់ឬការផ្សាយចាស់ចាស់សូមចុចលើប៊ូតុងរូបវិទ្យុដែលស្ថិតនៅផ្នែកខាងក្រោមនៃកម្មវិធីជាការស្រេចបលូននាងជាទីមេត្រីដោយលូននាងបានជ្រាបស្រាប់ហើយថាស្ថានភាពនៃវិស័យទេសចរកម្ពុជានៅពេលបច្ចុប្បន្ននេះមានភាពមិនទាន់ល្អប្រសើរឡើងវិញនៅឡើយទេហើយនៅក្នុងស្ថានភាពបែបនេះគឺថារដ្ឋាភិបាលដឹកនាំដោយលោកហ៊ុនម៉ាណែតកំពុងតែព្យាយាមរិះរកវិធីនៅក្នុងការទាក់ទាញភ្ញៀវទេសចរបរទេសជាពិសេសគឺភ្ញៀវទេសចរចិនឲ្យមកកំសាន្តនៅកម្ពុជានៅពេលនេះគឺថាខាងរដ្ឋាភិបាលលោកហ៊ុនម៉ាណែតកំពុងបង្កើនកិច្ចសហប្រតិបត្តិការជាមួយចិនបន្ថែមទៀតតាមរយៈការរៀបចំព្រឹត្តិការណ៍នានានៅក្នុងគោលបំណងអូសទាញអ្នកចំនួននឹងភ្ញៀវទេសចរចិនឲ្យមកចូលមកកម្ពុជានោះឯងអ្នកខ្លាំមើលលើកឡើងថាកម្ពុជានឹងមិនអាចទាក់ទាញភ្ញៀវទេសចរនិងអ្នកចំនួនអន្តរជាតិតាមរយៈការឃោសនានេះបានឡើយប្រសិនបើគ្មានការដោះស្រាយបញ្ហារួមរឹតមួយចំនួនដែលកំពុងតែកើតមានទេនោះហើយបញ្ហាទាំងនោះមានជាអាចគឺកង្វះអភិបាលកិច្ចល្អបាត់ល្មើសឧក្រិដ្ឋនិងអំពើពុករលួយជាដើមបាទយើងប្រកុលនេះទីនេះជួនលោកប្រាជ័យរាយការជួនលោកនាងដូចតទៅក្រសួងទេសចរនឹងរៀបចំពិព័រណ៍មហូបអាហារកម្ពុជាចិនដែលមានមុខម្ហូបអាហាររៀបចំបង្ហាញប្រមាណ100ស្តង់នៅខេត្តសៀមរាបចាប់ពីថ្ងៃទី26ដល់ថ្ងៃទី28ខែតុលាទំព័រ Facebook ក្រសួងទេសចរកាលពីថ្ងៃទី22ខែតុលាថានេះជាយុទ្ធនាការមួយដើម្បីផ្សព្វផ្សាយពីមុខម្ហូបនិងជំរុញសក្តានុពលទេសចរកម្ពុជាទៅកាន់អន្តរជាតិជាពិសេសគឺប្រទេសចិនក្នុងគោលបំណងទាក់ទាញភ្ញៀវទេសចរអ្នកជំនួញចិនឲ្យចូលមកទស្សនានិងបោះទុនវិនិយោគនៅកម្ពុជាអ្នកខ្លាំមើលលើកឡើងថាការដែលរដ្ឋាភិបាលជាយាមចំណាយថាវិការជាតិរៀបចំព្រឹត្តិការណ៍ទាំងនេះគឺដោយសារលោកហ៊ុនម៉ាណែតបរាជ័យក្នុងការអូសទាញភ្ញៀវទេសចរនិងអ្នកជំនួញមកពីបណ្ដាប្រទេសលោកខាងលិចលើសពីនេះបញ្ហាអសន្តិសុខសង្គមបទល្មើសចាប់ចម្រិតមនុស្សធ្វើទារុណកម្មនិងបញ្ហាអំពើពុករលួយជាដើមក៏ជាកត្តារួមចំណាយសំខាន់ដែលធ្វើឲ្យភ្ញៀវទេសចរនិងអ្នកជំនួញចិនរួមទាំងទេសចរអន្តរជាតិផ្សេងទៀតគ្មានភាពកក់ក្ដៅនិងមិនហ៊ានមកទស្សនាកម្ពុជាអ្នកជំនាញផ្នែកវិទ្យាសាស្ត្រនយោបាយនិងកិច្ចការអន្តរជាតិលោកអែមសវណ្ណារាប្រាប់វិទ្យុអាស៊ីសេរីនៅថ្ងៃទី23ខែតុលាថាទំនាក់ទំនងកម្ពុជាចិនស្ទើរតែឈានដល់កម្រិតកំពូលនិងគ្មានហេតុផលអ្វីដើម្បីអូសទាញភ្ញៀវទេសចរចិនឲ្យមកកម្ពុជាទៀតនោះទេលោកបន្ថែមថាអ្វីដែលរដ្ឋាភិបាលគួរតែអនុវត្តនាពេលនេះត្រូវបង្ហាញអំពីភាពស្អាតស្អំរបស់កម្ពុជាតាមរយៈការលុបបំបាត់អសន្តិសុខសង្គមនិងបញ្ហាអំពើពុករលួយជាដើម
กัมพูชาคนไอ้ใจสมานตำลาเพียบเรื่องปกลุยใบบอดในการทุ่นดำนาหรือการชมรากัมพูชาที่มวยที่ปีใจลุ่มมารูปเพียบจับจมรดหรือก็รูปเพียบกันไล่แดงกิจุนโดมนุษย์ยามในเจกได้มารำบ่สันสงมนุษย์เชียร์ตุ้ดตื่นได้มารำอันนี้เชียร์กิจกรรมมวยแดงรัฐบาลกัมพูชากูมีนยุนกาฉบับลอยลุ่มมารูปเพียบกุศลแบบนั้นคือกัมพูชาเยอะที่ตีดังล้ออาจจะที่นิวติชอปติรูปอย่างเช่นมากัมพูชาตัวอย่างน่ะกัมพูชาหนึ่งชั้นจัดตุ๊กชนำปีปอนมาเผยบุญคือจะชนำพลัดพโดประชิดชนนั่งประชิดชนในประเทศเตียงปีแต่ทัดขนมกรอบคานไกซาปฏิบัติการทบงปิกได้อาอางอัมพีกาจมร้อยวิสัยเตชอหนึ่งเนี่ยจมลุ่นชั้นอ้อยมากัมพูชีกันไตจันไกซาปฏิบัติการนี่เพื่อเล่ามันต่อปีกรมหุ้นในประเทศจันคลุนไอ้บ้านสายเพียบยนชั้นชมุนโนมอเบดได้ในยี่อัมพีปัญหาออกกระตการมากัมพูชีคณะบรรดาประเทศมวยจมลุ่นกำปองประกาศจีบรรทออบรรทออปราบเปิลฮอร์ดระบกีอ้อยปรองประยัดมุนมกกำสานหนึ่งถือการนกัมพูชีโดยซาอัดคลายจีจนฮรองครูเปียปอนังกาบังแข็งถือเทโรนกรรมขนมเปอร์ชอบออกตามออนไลน์การปีชนะปีปอนมาเผยใบกัมพูชีตะตัวบานพิเนตชออันตรจิตเชียงบุญลินเนี่ยขนมนุพิเนตชอจันมีนเชียงฮาสบุญเมินเนี่ยจำในระยะเปิลปรับใบคลายดำชนะปีปอนมาเผยบุญกัมพูชีตะตัวบานพิเนตชออันตรจิตเชียงบุญลินเนี่ยขนมนุเตชอจันมีนเชียง54หมื่นเนี่ยสักได้ประกาศปอดมีนระบบกระทรวงเตชอยดังการปิดไงตีมาเผยมวยคายตุลาธาดำเนินเทศนักไก่ระบบรัฐมนตรีกระทรวงเตชอยหลุดหุดฮะนักน้อมกรมกีฬากอระบบกระเต้าต่อจูร่วมพิธีบนกบัญชนสาวเล่นยกนงประเทศจันการปิดสัปดาห์มุนลูกบานจูบจมวยกรมหุ่นจันจำนวนมาเผยกรมหุ่นดานมีนบ่มน้องมกบตนวินยกนกัมพูชีประตูจีกัมพูชีพิจิมโอตีนพิเนตชอหนึ่งเนี่ยจำนวนจันไอมกบตนนักอ่านอัมพีตมโฮมในการวินิจกรมหุ่นจันจิจราในกัมพูชีก็ได้ก็ในคลอเมอร์วีดำลายท่ากัมพูชีมันตัวตัวบ้านพอลจำแนงจิตดมกุมพูนลายการในกัมพูชีมันเซาตัวตัวบ้านพอลจำแนงนี้คือโดยซาแต่กรมหุ่นจันโจมกบตุนกันแต่ชราจันกบานนอมพลัดตะพอลระบักลุ้นมกลุ่นในกัมพูชีชราได้ได้เพื่อจริงจริงเป็นกิจกรรมระเวียงประเทศตั้งปีมีนาตุระยะเพียบคลั่งเนียระยะเปิลปนมันชนำจงกรอยนี้ในสักซากกาสังกุมนั่งในโยบายลูกเปล่ามากระลึกลางท่าสถานภาพนโยบายกัมพูชาในปีนี้มันแม้จะการบังฮันกาตั้งมกมโหบทเวจิกันลื้อสำหรับโอตินพิเนเตชอโจมกัมพูชาหนุ่ยลูกโยธาประสันบารัฐพิบาลเมียนชันเตสดาประชิดทับไตกรุบสุดมนุษย์นังบับบัดอักรตกรรมชอบบอกตามออนไลน์เจดามคือเมียนประสันภาพกัมพูชาหนังอาจุกจีตัวตัวบ้านพิเนเตชอหรือเนจมุนจันได้จะมุดได้ทายขลุ่นพองนังบรรดาประเทศลูกเสร็จเสียงเตียนรอตำแหน่งตำรวจบังอ๋อจนเลยแต่จีเยี่ยมออกตีนจีเยี่ยมจับกัมพูชีนั้นเอาทัพนักลงทางวงการโดดังฮาวจีมวยจันจังไปคลาจันพอดองรายการโดดังฮาวมากัมพูชีนั้นจีดังฮาวมวยได้กับไฮดังสเตอร์รูสเตอร์สลับตอนคืนอัลตพอทบดมไปสมัยพิวเตชอสมัยจับปัญหาดอสไลบ้านล้อสมัยมิไซเตชอก็โดยจีแกะเตียนวิญญาณตุนทมทมมากัมพูชีในลอยนะปัญหาในการได้กัมพูชีครูนัยเทอร์ไต้คลังคล้ายเนี่ยเช็คอินบอลเลนตำแหน่งตำรวจระเวียงบรรดาปฏิภพโลกพิเศษคือมหามนาจันมหามนาชาติอเมริกันตามใบมีนตำแหน่งรูปพิกีต่างต้นเติมรัฐบาลกัมพูชีกำปองเทวยตินิกาโอตินพิเนเตชอในจำนวนจันนักบรรดาประเทศโลกเสรีสถาบันซาปอดมีนอันตรายจิตทำไมนี่บันเฮริกาจีบันตอบันตอบอัมพีกันไลน์ตีตั้งระบบกรมอกระติจนจีพิเศษนักบรรดาแคดโกลดาวเตชอโดยจีแคดเปรเซฮนุสวายเรียงรวมเตียงบรรดาแคดจับรวมด้านมวยจำนวนบานบังแข้งมนุษย์รอบปอนเนะดำไม่บังคอมออยเทอร์กาชอบบอกตามออนไลน์กันลองมกรัฐพิบาลไทยอินเดียมาเลเซียอินโดนีเซียจีนเวียดนามนังฟิลิปปินส์เจดามบ้านสนายกัมพูชีช่วยสังกรุปเปิลรอดอรบคลุนกิจเจงปีกันไลน์ชอบบอกตามออนไลน์นักบรรจุนเตอร์ประเทศกำนัดวิ่งรอบปอนเนะมกดาลปีนี้รัฐพิบาลอินเดียนังฟิลิปปินส์เนื้อแต่บรรทัดสนายกัมพูชีช่วยไอเปอร์รอดระบบปุ่งเกได้กลมปงรองกาบังคัดบังคอมบังแข่งไอเทอร์กาเขาฉบับในกัมพูชีคณะประเทศปากีสถานกอบบ้านประมินเปอร์รอดระบบคลุนไอปรองประหยัดขปูมุ่งนั่งสมรจิตมกบรรดาการเงินในกัมพูชีโดยซาแต่ไอคลายจีติสกอตามประป้อนออนไลน์เนตามด้านปัญหาสังคมทาก้าได้ประเทศขนมดับบอนตั้งแต่ควอลควายอันปีปัญหาเกิดกรรมจุนโดมนุษย์ในกัมพูชีแบบนี้คือเจอติปุลนังพอลปาปอลทงงดาวิไซเตชอนังกาวินิยุกปุเกตตุยดารัฐพิบาลออยบังฮันชันเตะนังเสกได้คลาฮันจัดวิธีนาคาสไวรกเมคลองทมได้กำปงประพฤติอำเภอกระตกรรมชอบบอกตามออนไลน์ในกัมพูชีรวมแตงลบอมบัดอำเภอปกระลุยนังปงเริงนิติรอดตำใบสดาหมกมดประเทศจีดลังวิงขยมปราเจวจุอาศิสไรรีกาปีรัฐนีวาซินตัน
บาลูนเนียงเจติเมตรีโดยสิกาเดริกาหรือบาลูปราเจวอัมบันมินิไฮคือท่าอำเภอจับจมรดนี่คือจมูลแฮดดอจมบองมวยได้ปะปัวดอลวิไซเตสจอในกัมพูชีไอเหล่านี้ยังติดตัวบานปอร์เมียนมกท่าเนคลอมเมอร์หนึ่งประเชียบรอดมวยจมดวนสำแดงกระไดโปรยบารอมปีอำเภอจับจมรดได้กำปองแต่บังกอเพียบเพย์คลายแต่ดอลการุนเนอร์ประจำทั้งไงหนึ่งกลุ่มเรียมกลุ่มไฮดอลซัดเดสก์สังคมหรือบาปุกอดบัตรการเลือกลางแบบนี้คือกลายปีอัญญาโทขัดกันดาลบานรมดอจุนรงครัวปีอำเภอจับจมรดจำนวนปีเนี้ยนึ่งควอดคลุนจุนละเมอจำนวนใบเนี้ยได้ชิจุนบอร์เตบัตรนิจิสกไดปอริกาปอร์เมนปุสดาหรือบอลลุกตินซากาเรียกัมพูชีมันเหมือนจิตรีกันไลน์สำหรับปอร์โรนุดอยเมียนสวัสดิ์เพียบนึ่งสันสักสังคมละอ้อนุลาอิการเลือกลางในกลายเป็นเมียนการในจับจมรดดักการเมียนเชื่อมันต้ามันตอบปอลกอขมาถือการในประเทศไทยหลุดซอฟซอลปราบิชิวอัสซิสไรในไทยที่มาภายใบตลาดท้าอำเภอการกรรมมวยจำนวนโดยเจียมเปิดชาวบอกตามออนไลน์หนึ่งการจับจำรัดเฉดามกบพงศ์ถือป้าฟอดอลปอร์วัดหนึ่งเกย์ชมวกรรมบัจีในเลยชาอันตรายจีดลูกสนาดรัฐพิบาลอิสราเอลรับวิธีการดอสไลปัญหาอย่างนี้ไอเมียนประสบเพียบบางยี่ปีกิจยุ่งมองคือป้าฟอคลังแต่งโฟได้ทำประเทศเยอะเสียประเทศมวยได้ละเมียนดักนอมมวยได้เมียนอำเภอใบมีการล้างคือป้าฟอนะป้าฟอเหมือนแต่งป้าฟอที่บุ้ยคือจะต้องจมูกในประเทศบรอดเราตามมาดามเตซิงเซ่ในมองโปนขมายังรุนเอาจมูกรุนเอาวะนะโอเคดูทางการประเทศเราไปนั่งจับอารมณ์ได้ไหมล่ะโฟได้ทำตามธรรมดาประเทศบาร์อันเป็นเรื่องเศร้าให้เรื่องไม่ก็เรื่องมันรอเด็ดแต่ป้าฟอได้กิจยุ่งประเทศต่างมือได้ไหมล่ะการเลือกล้างในทวีล้างมันต่อปีสนองการทานกบาลคาดก่อนล้าในทั้งที่มาภัยใบต่อล้าดังถ่าการปิดทั้งที่มาภัยปีต่อล้าสมัติกิจบรรเจ้าบังกราบการในจับจมรดมวยในคมวิเฮลวงชลปญีลือแคดก่อนดาลโดยเมื่อรถยนต์มาอัลฟาตปีเครื่องด้านกับพงจอดในขนมแคลงตกจาวมวยกันหลายนึ่งมนุษย์จำนวนใบเนี่ยบารุจันปีกันหลายกาดหายบรรตัวมกอัญญาโทบรรเจ้าเตอร์เป็นนัดล้านแต่ปีหนุ่มหายบารอกเคินจนรองครูจำนวนปีเนี่ยด้านกับพงจอบขนาดใดหายจ้างจอบในขนมรถยนต์ขนมจำนำเจ้ารองครูแต่ปีเมียนจันทร์รองครัวมันเนี้ยเชี่ยจนเฉียดฉันสนะในขนมกาเซโนมาเก้าแคดสไบเรียงในจันทร์รองครัวมันเนี้ยเตี๋ยเชี่ยจนเฉียดขมายเมียนมกระบอยจันเนี้ยบากบอรูในค่ายกันดาลอัญญาโทอาอังท่าบานคอดคลุนจนสงสัยเชี่ยจนเฉียดกาซาสถานจำนวนใบเนี้ยดาบารถจันทร์ปีรถยนต์นั่งมันต่อในใต้เวทีตามพลอยฉบับวิทยุอัศจรรย์มันไอเตียตรงสนองกาในสนองการทานกบักค่ายกันดาลลูกเชื่อนสกจัดดำใบสำส่วนปีเรื่องในบันไทยบ้านอะไรเต้ในท้ายเต้มาภายใบต่อลาเนื้อศึกษาฉบับนึงอาภิบาลกับใบปะเชียถาปไตยหรือว่นจันลดพระวิทยุอสิสไรธาอำเภอเจ้าจมรดบันการล้างในประเทศมวยจำนวนตูแทงไปพบโลกจีบิเซในประเทศกำปองแต่อาภิวัตโดยเชี่ยกัมปะเชียจะดามลูกท่าดำไม่ดอสไรปัญหานี้รัฐภิบาลกู้ได้ปองรังกาในวัดฉบับอันต่อประเวนึงลบบำบัดอำเภอปุกระลุยรัฐภิบาลตรอยปองรังเลยอภิบาลกับเชี่ยไปเซคือลบบำบัดอัยบ้านในอำเภอปุกระลุยได้เชี่ยดำแหจมบ้องในอำเภออุกรับเซมเซงหอยตรอยเทียงไม้เพื่อกุมนายตำรงปปอนตลาคาไอเตจีตลาคามุ้ยได้เมียนสมัติเพียบได้เมียนประสิทธิเพียบในขนมกาผงรังในนิติรอดเชี่ยไปเซทะเนธาอุกรตชนได้จับลุนบานนั้นคือนั้นตรอยตุตุโตตามฉบับจับตั้งปีชั้นปีป้อนรับประมวลหมอกการในจับจมรดด้านบังกอล้างโดยชนบอร์เตรวมเตียงจนเชียดเช่นมวยจำนวนบ้ามันต่อการล้างในตามบรรดาแคดมวยจำนวนโดยเชียร์นริทิพย์ผลปิ้งแคดโพสัตกอมโพสไวริ้งกอนดาลหนึ่งแคดประเซฮานุจดามหากจนสงสัยบันทึกสกรรมเพียบจับคลุนชนรองครูยอดบรรจุแต่ขนรถยนต์ดำใบจมรดเทประสิกได้รีการบ้าสมัครเกิดบังหันเชียร์บรรต่อบรรทบไอ้ดังถ่าการในมวยจำนวนกรมชนได้ดอลเชี่ยยิ้มจับโจรองครัวไอโจลแต่ขนมรถยนต์ดำใบจมรถเทพระนังคลาเทียดจับคมแข้งโจรองครัวทเวจรองกรรมในตามตีตั้งอักเกียร์บ้าปูเกโรนือดำใบบังคับไอแจจองแต่สัญญ์รถลุยตามจำนวนดันปูเกเตรียมตีประเชี่ยประรสนาดรัฐพิบาลปองรังกาในวัดฉบับอันต่อประเวนังลบบำบัดอำเภอปุกระลุยดำใบบังกาหรือทุบสกัดอำเภอจับจมรถเนียนี้ดันไอทเวป้าปอดดันเกิดอยู่หนังเกย์ชิมัวระบกัมบะเชี่ยในเลยชาอันตรายเชิดជាពិសេសធ្វើឲ្យប៉ះពាល់ដល់វិស័យទេសចរនិងអ្នកវិនិយោគជាដើមខ្ញុំបាទធីនសាការីយ៉ាស៊ីសេរីប្រធានីវ៉ាស៊ីនតោនបាទលោកនាងជាទីមេត្រីតកតងទៅនឹងរឿងរំលោភសិទ្ធិមនុស្សវិញខាងបណ្ដុំអង្គការអន្តរជាតិចំនួន150ស្ថាប័នដែលមានឈ្មោះថា Sweet Watch អំពាវនាវដល់រដ្ឋាភិបាលកម្ពុជាឲ្យគោរពសិទ្ធិមនុស្សនិងយុត្តិធម៌សង្គមព្រមទាំងទាមទារឲ្យប្រធានធនាគារពិភពលោកលោកអាយ៉ាបានហ្កាឲ្យចាត់វិធានការមើងម៉ាត់ទៅលើរដ្ឋាភិបាលកម្ពុជាដែលធ្វើការសងសឹកទៅលើក្រុមអង្គការសិទ្ធិមនុស្សនៅកម្ពុជា
การเปลี่ยนแนวในการเตรียมเตียงในทวีลางตามระยะสิกได้ทลายการรวมได้เจ้าหันตะเลขาโดยกรมองค์การอันตรายเชียดแดงเชียงมรอยหาสับสถาบันการปิดทางที่ดำมาเผยมวยไข่ตกลากรมองค์การสวีดวอดกบันอังเปลวเนียวเอาทุนเกียร์ปิภพโลกจัดวิธีการเตลือรัฐบาลกัมพูชีจมพัวสำนอมเรื่องบังกราบหนึ่งซองสักเตลือกรมองค์การสิทธิมนุษย์จำนวนปีกึ่งมาแชมป์มโนสัมปองอภิปการเงียหนึ่งสิทธิมนุษย์หากัดทางองค์การสังตราหนึ่งองค์การสัมทวกัมพูชีได้เชี่ยบันไดการเงียระบกรมองค์การสวีดวอดได้ทวีการเงียหรือกัมพูสิทธิมนุษย์สิทธิการเงียหนึ่งลัทธิประชาธิปไตยในกัมพูชีสิ่งใดทลายการระดับบรรทออทานในขนมระยะเปลี่ยนจงกรอยนี้ลมหอเสรีเพียบประบอบสังคมซีเวิลหนึ่งลัทธิประชาธิปไตยก้มป้องทะเลเจาะอย่างคลังโดยในสถาบันอันตรายเจี๊ยดได้พอดจมนุ้ยอภิวัตรกัมพูชีเจี๊ยบพิเศษทุนเกียร์พิภพโลกจำใบเตยตายปราประอธิปรบคล้วนเลือรัฐบาลกัมพูชีด้อยมันเตยอนุมัติเลือกลมรงอภิวัตรทำไมนามวยนุเตลูตราแต่รัฐบาลกัมพูชีบัญชบการกลมเรียมกลมหายตามพลอยฉบับเตลือองการตั้งปีนี้กลางปีนี้ทุนเกียร์พิภพโลกเตยตายทุนเกียร์เพื่อกีกัมพูชีเติร์กกรุ๊ปไอบานเป็นเล่นเนโกลนโยบายระบบทุนเกียร์ปิภพโลกได้อมปีสถิติการเงี้ยหนึ่งสถิติมนุษย์บัตรวิชูอาซีสไรเนอร์มันตอนอาจจะต้องสมการบ่มพลือเรื่องนี้ปีแนนอมเปียกระทรวงมหาดไทยโลกตุยสกฮะจมวิญสิกได้ทลายการรวมระบบกรมองการอันตรายจิตต่างในบานในลายเต้เนื้อทั้งไอตีมาเผยใบขายตกลาจุ่มวันเรื่องนี้เนี่ยกรุบกรองการวิธีการเงียระบบองการสังตราลุกคนทารุตรบานสหปอนสหชีพได้มีในการความตรวจทับิบาลกัมพูชีประดังปีบอดบริหารเกจีสาธารณะหนึ่งบอดหนุ่งยงในเมียนการเอื้องบรรทบปีโลกบานเป็นเช่นมาเตอองปีกาต่อว่าระบบสหชีพมวยจำนวนได้มีในการความตรวจทับิบาลประชังตั้งระบายการระบบองการสังตราระบบโลกจำในในยุคปฏิบัติองการสมทบกัมพูชีคือลูกเองบทีก็เตรียมรองบัตรจอดประกันปีบอดบังกอพอลปะปอดอลซันดิสกสังกุมบรรทบปีโลกบานเลือกหนึ่งพอลปะปอลในกลุ่มโรงอภิวัตรบัตรรัฐาปิบาลนั่นเองจิตติเมตรัยกรรมวิธีพอดคาร์บอเวอร์ชูอาซีสไรหมกดอลสัปดาห์นี้คือยังมีนจำนวนเจ็ดสิบแปดพี่หายหายพี่ได้ลูกนั่นเองบางทุสนาโดยใครอย่างบางมินนี่คือยังในเย่อมปีเรื่องไดล์อมเปอร์เกราะนั่นคือทำมันดูยังฉับตัวทัวร์นะขณะไปไดล์อมเปอร์ล้อนั่นคือทำมันใส่จีนอมคณีชอเพื่อตามเรือนุเตหายประสันบรรลุในเนียงเคาะค้านหรือเมื่อก่อจังสตับหลังเว้นในกิจพิเศษซาระเวียงปลอมมาจากบทบันเต็งจมวันหนึ่งลูกชนชั้นบทหนึ่งลูกซอมเปลี่ยนลูกในเนียงอาโจตะการบรรดาสังคมเนียนีระบบฟิชูอาซีสไรเตอร์ลูกในเนียงหนึ่งบ้านเคยการปฏิพอดค่าเพียตีจัดสปรัมนี่หายบาลูนเนียงชิติเมตรัยเฉลี่ยในขนมออกการได้ขยมบาทสมจุบเรียบจูนลูกนันเนียงทาดำใบบังการปริยากามวยออยลูกนันเนียงอาจบัญชิงมาเตะเปิดประกอบระบบลูกนันเนียงดาวขึ้นการเผยคลายนุวิร์ชูอาซิสไรเป็นในบ้านบังการในประปอนสิกนอหรือมวยกับวอตส์อัพดาวมีนเลยตูรสับได้ลูกนันเนียงอาจพญาจีสมนูหรือมวยกับมาเตะหยบบอลระบบลูกนันเนียงบ้านลูกนันเนียงกรอนตายสแกนคิวออโก้ในขนมคิวออโก้นั่งเต้ลูกนันเนียงอาจเคยในสิกนอระบบอาซิสไรหายหรือมวยกับจังแอดตามระยะเลยตูรสับนั่นคือยังได้เลยบกมวยហើយបុកមួយនេះគឺជាលេខកូដរបស់សហរដ្ឋអាមេរិកហើយបន្ទាប់មកគឺលេខ202 531 9061បាទជាថ្មីម្ដងទៀតគឺលេខបុក1 202 531 9061នេះគឺជាលេខដែលលោកអ្នកនាងអាចផ្ញើសំណួរឬមួយក៏ផ្ញើមតិយោបល់របស់លោកអ្នកនាងមកកាន់បណ្ដាញសង្គម Signal ឬមួយក៏ WhatsApp របស់ Virtual AZ សេរីដើម្បីបង្ការក្រែងលោកអ្នកនាងមានការភ័យខ្លាចឬមួយក៏មានអារម្មណ៍ថាមិនសូវសំណុកចិត្តខ្លាចតែលោកគេដាក់ទឹះដៅនៅក្នុងការប្រក្រាបឬមួយក៏ចាប់ចងលោកអ្នកនាងនៅពេលដែលលោកអ្នកនាងចង់បញ្ចេញមតិពិតប្រាកដនៅក្នុងកម្មវិធីផ្សាយរបស់យើងបលូននាងជាទីមេត្រីឥឡូវនេះយើងងាកមកព្រឹត្តិការណ៍ធំប្រចាំថ្ងៃនេះតែម្ដងគឺតាក់ទងទៅនឹងខួប33ឆ្នាំនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសពីខាងអង្គការសង្គមស៊ីវិលហើយនឹងអ្នកខ្លាំមើលលើកឡើងថាកម្ពុជាមិនទាន់មានការអនុវត្តឲ្យបានពេញលេញនៅស្មារតីនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនោះទេហើយនៅថ្ងៃនេះដែរគឺថាប្រទេសដែលបានចុះកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសមួយចំនួនដូចជាប្រទេសបារាំងនិងអូស្ត្រាលីបាននាំគ្នាចេញសេចក្តីថ្លែងការណ៍ឬមួយក៏បានថ្លែងសារអបអសាទរខួបលើកទី33ឆ្នាំនេះក្នុងនោះក៏មានការស្នើឲ្យភាគីរដ្ឋាភិបាលកម្ពុជាគោរពសិទ្ធិមនុស្សនិងស្ដារលទ្ធិប្រជាធិបតេយ្យឡើងវិញផងដែរបាទនេះជាសេចក្តីរាយការណ៍ពិស្ដាររបស់អ្នកស្រីសុជីវីស្ថានទូតសហភាពអឺរ៉ុបបានថ្លែងសារលើទំព័រ Facebook នៅថ្ងៃទី23ខែតុលាថាកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសគឺជាការឆ្លុះបញ្ចាំងឲ្យឃើញពីការសម្រេចបាននៅកិច្ចខិតខំប្រឹងប្រែងផ្នែកការទូតអស់រយៈពេលជាច្រើនឆ្នាំដែលមានគោលដៅបញ្ចប់សង្គ្រាមនិងការឈឺចាប់ជាច្រើនឆ្នាំនៅកម្ពុជាកិច្ចព្រមព្រៀងនេះឆ្លុះបញ្ចាំងឲ្យឃើញពីការបដិញ្ញាចិត្តរបស់សហគមន៍អន្តរជាតិក្នុងការគាំទ្រការផ្លាស់ប្ដូររបស់កម្ពុជាឆ្ពោះទៅកាន់ការផ្សះផ្សាការអភិវឌ្ឍនិងគោរពសេរីភាពជាមូលដ្ឋានសេចក្តីប្រកាសព័ត៌មានដដែលឲ្យដឹងទៀតថាកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសមិនត្រឹមតែមានគោលដៅស្វែងរកសន្តិភាពប៉ុណ្ណោះទេថែមទាំងបង្កើតនូវមូលដ្ឋាននៃការអភិវឌ្ឍប្រកបដោយចីរភាពនិងស្ថិរភាពដែលផ្អែកលើគោលការណ៍សិទ្ធិមនុស្សអ
อภิบาลกิจประกอบด้วยประชาธิปไตยนั่งนิติรัฐประวัติศาสตร์ดาศาวในตะกำในการผู้เชี่ยวบานฉลองกัดบ้านดำเนินเอาอาญาเถอนั่งสหกุมอันตรายจิตกรุบการประญาจัดในตะบานกีทฟื้นหลังนำไปสดาสันเตพีบหนึ่งก้าอภิวัตสิ่งใดประกาศปอดมีนหลดได้หลายดังท้าสหพิบอรบมีนมุตนาพิบจำพวกพิบจิตใดกู้ดอเริงหม่อมได้บ้านบังการล้างจีมวยประเทศกัมพูชีในขนมอมลองเป็ดใบตูสวัสดจงกรายนี้ขนมสมาร์ตได้ในกิจสาปฏิบัติการนี้หนึ่งอ่านล่ามตามมรดกในกิจปรมเปลี่ยนสันติพิบที่กรุงปารีได้จีกูลก้ามีนจารักในขนมรถทอมนุนสหพิบอรบจำรวนเอาอย่างยากทอกัมพูชีดอกเจงในกาดสมเปียและกาอนุวัติสถิปุรวัตหนึ่งในยุบายหนึ่งเชียปิเซสำหรับในซาลปอดมิ้นสมาชิกกรมประชังหนึ่งองกากลางรัฐปิบาลเนียเนียจำนายสถานทูตออสเตรเลียประจำในประเทศกัมพูชีเลือกหลังท้าสามสมัยชนะมุนรัฐปิบาลออสเตรเลียคือจีสหฮัตเลคไฮมุ้ยในขนงจำน้ำสหฮัตเลคไฮจำนวนดับประมุนในบ้านเจ้าฮัตเลคค้าหรือเกตปรมเปลี่ยนนี้ได้นวมอามิ้นดำนายกาชปุตโรสันติเพียบหนึ่งกาบรรจับสังเครียมสิวรจิจารตุสวดออสเตรเลียมีสิทธิ์ในดีดีได้บานดาตัวในตัวอย่างสำคัญของการช่วยเมียนเกตโปรมปรีนี้จีการตรวจตรายเพลย์สำหรับอาญาท่อบรรดาอสันองกาสหประชาชาติในกัมพูชีหายกัดทาอุนตะได้ช่วยสำรวจดอกการเรียบจำการมอชนาดอยเซรัยหนึ่งยุติทว่าในกัมพูชีขนมชนะมีป้อนประมวลร้อยการสบายเกตโปรมปรีนี้บ้านบังการโกลการเนียเนียสำหรับบังการประชาธิปไตยในกัมพูชีได้ไปเลอร์นิเตรวัตหนึ่งการกาเปียสถิมนุจำนายอัดดัในยุโรปอันตรายนั่งจีประเทศประสิทธิ์ลูกคนแสนบ้านมหาศาลเลือบันไดสังกุมถาบาตุใบจีเมียนเกิดปรมเพรียงสันติเพียบติกรองปารีมาเผยใบโตล้าชนะมือป้อนประมวลร้อยการเสมอกับเปิดเหม็นปนใต้สังเครียมสิเวลในกัมพูชีเนื่องใต้บนต่อได้บังก้อได้เพียกี้กัมพูชีประชาธิปไตยหรือขมายกระห่อมลูกท่ากรอมในยุบใบชนะชนะระบาดโลกคือบ้านบรรจับสังเครียมสิเวลแตงสรงในชนะมือป้อนประมวลร้อยการสับประบายได้ลูกท้าบ้านเพื่อประเทศกัมพูชีแตงมูลว่าในสั้นแต่เพียบเป็นหลิงหนึ่งสมบูรณ์สบายระหดมาดอสับไงรีไอประเทศในที่คณะปะสังครุชิตลูซามเรงซีวิ้งเลือกหลังท้าเกิดปรอมเปลี่ยนสั้นแต่เพียบติกรองปารีน้อมมองได้กระไดสังคมสำหรับการผู้เชี่ยวจะเลือกดับบงปนใต้เกิดปรอมเปลี่ยนนี้ตระบาลบ่มพลายในซาระบบลูฮุนแสนมันกรบตามและคัดบันเต็งมาดอกบันเต็งมาดองลูซามเรงซีทำประมาณชั่นนำจงกรอยนี้ประเทศการผู้เชี่ยวบ้านชั่วตัวเราระบบประดิษฐ์ได้ซาติครูซาระบบลูฮุนแสนบานประมูลกระดับอำนาจติงมูลนึ่งกัดประดิษฐ์เสรีพิบในโยบายได้ไล่สมบูรณ์พิบชูปุตเตอร์อนาคตระบบคณะปะในโยบายการรัฐปิบ้าจำนวนปรำบานเช่นสในทลายกาถาขนระยะเป๊ะสามสบายชนะมองนี้กู้การครึ่งในกิจปรมเพื่อสันติพิบที่กรุงปารีมันเติมบานเกย์กรุบหนึ่งอนุวัตรบ้านปิงเลงไหลโดยจีก้าบังรุบบังรวมหนึ่งไอ้กับพิบจีดก้ากรุบสถิมนุกู้การประชาธิปไตยเสรีไปหุบปะหนึ่งไอ้กรีพิบในประป้อนตุลากาโดยเฉพาะสมปองนภิบชพุตเตอร์อนาคตเตรียมเตี้ยรัฐบาลกัมพูชีอนุวัติการปรองเปลี่ยนสันติภาพที่กรุงปารีสมปองนภิบชพุตเตอร์อนาคตก่ออำเภอเนื้อดาวบรรดาประเทศฮัตเลคไฮเตงอ้อบรรทัดช่วยจุ่มล้นการอนุวัติการปรองเปลี่ยนสันติภาพที่กรุงปารีอับบานเป็นหลิงนำไปช่วยสร้างหนึ่งก่อสร้างประเทศกัมพูชีพร้อมแต่งรวมจำนายดอกก้าก่อสร้างสันติภาพหนึ่งสันติศกแต่งขนมดับมันหนึ่งอันตรจีดประเทศสมาคมการพิสติมนุอาจหกลุนีสุขามีนประสาทาบัตุใบจีคลำซาในเกตปรมเปรียงสันติพิบติกรองปารีตะบันดาบังโจติขนรถทอมนุนกระดิก็ลุกท่ารถทับปิบาเนแต่เคียบสังกัดเลือสมเลยดีกุนนั่งถวยลมห่อสติมนุกันไตรวมโตยลูกอัมพิวเนื้อดอนเนี่ยในยุบไม้กรุบนันเนกาติงอ๋อเงี่ยมกสับสาจิตลางเวงก็ปัตย์บุญยืมปีนัดมือแต่เลือสมาร์ทไปในการอนุวัตสมาร์ทไปในเกตปรมเปรียงสันติพิบกรองปารีเดินเยี่ยมปีการกรุบสติมนุกการกรุบเลยกูการปฏิทินปัตย์ดำเนินการออชนาวดอยเสรียุทธทว่ากับสักษาการบุกรุกรุ่นชีตไอ้ใจต่างอ่อนนี่ยังเคยทามาตอนปีนี้การอนุวัตในสมาร์ทไปนั้นยังสังเกตเคยทาวิมันตอนเมียนจากขณะเป็นเป็นยาลายเตะการปิดทางที่มาภายใบไข่โตละชนะไม่ป้อนประมวลร้อยการเสริมมวยเพื่อกี้จุ่มลุ่ยเตียงบุญระบบกัมพูชีอรูเมียนเพื่อกี้รถกัมพูชีดำนางดาวดินยอมใจลูกฮุนแสนจัลนาต่อสู้ฟุนสันเป็กดำนางดาวสำนักเปรียญโรดัมเซฮันุเนื่องสำนักกรมเปรียญโรดัมรานเรศรณะเซรมดาวประชีพประหลัดขมายดำนางดาวลูกเซินแสนเนื่องกรมจัลนากัมพูชีประชีทับไตหรือกรมขมายกระห้องดำนางดาวลูกฮิวสมพรบ้านเชียนติดเจ้าฮัตเลคค้าหรือเกจปรมเปรียญสันติเพียบในติกรมปารีประเทศบารังกรมวัตเมียนสะไซหมกปีดับประมัยประเทศร่วมแต่งอาแกะเลคาติกะองกาสาประชีจิตผ่องไหนนำไปบรรจับสังเครียมสีเวลในกัมพูชีคลำซาในเกจปรมเปรียญนี้กลายมกตระบานรถทับปีบาลบรรจบแต่ขนมรถทอมนุนกัมพูชีในขนมชนะมีป้อนประมวลร้อยการสบายตัวจะอย่างน่าระหมันเอาไปนี้รถทับปีบาลดึงน้อมดอยขณะปะประชาชนกัมพูชีตระบานสหกุมอันตรจิตจัดประกันทำเหมือนบ้านกรุบตามสมาร์ตได้ในเกจปรมเปรียญนี้อับบานเป็นเลนหลายจีพีเซเนื้อเมียนการรวมลบสถิติมนุษย์ทั้งหมดเงอหนึ่งก้าบนต่อฟื้นตบบกมันได้ในโยบายปะป
ประชังได้ประจานังกุลกาประจีทับปไตเซรีประหุปะเจดามนี่ขยมโสจีวีวิชุอาซีเซรีปีรัฐนี้วอชิงตันบาลูนเนียงจิตเตมิตรเลือกชมบัตรบานจมเรียบจูนปีขังดามหายทันในขนมการปฏิบัติสายระบายยืนในยุบนี้ยืนหนึ่งมีนบัตรสมเพชรตอนมวยชมวยหนึ่งเนสไรมูสกู๊ดได้จีอัตัยตะดำนางเรียกคณะปัสกรูจีดหายปัจจุบันเนสไรคือจีประเทียนจรณาขมาดำใบประจีทับปไตหายกัตถาเขยมดีดำใบลูกไรลางโมกพระดอลบัตรสมเพชรบันทายมังปีเรืองกัจปรงเปลี่ยนสันเพียบติกรองปารินีหายในขนมไงนี่ได้คือทาจรณาเขยมดีบานเจนสิกไรทลายการมวยดอยอัมพิวเนียดอลสหกุมอันตรายจีดจีปิเซประเทียนมาจากมติการไอเกเรตมุ้ยดำใบตามด้านหนึ่งวิ่งดำไล่การอวดกิจพรมเปลี่ยนสันติเพียบติกรองปารีพรมแดงจมรอยอารัฐาปิบาตรกอลฮุนประกันขจวบหนึ่งสมาร์ทได้ในกิจพรมเปลี่ยนสันติเพียบติกรองปารีนี้อ่อยบานสมัครต้องหนึ่งตรำตรีบานอเป็นในยังบานขจวบในสายมูสโคตามประปอนวิดอสกายพายชมบัตส้มจมริบโซลูกชมเตียวมูสโคปีจมง่ายพ่องบานจ้าชิมิสูจ้าส้มกรุบบอลจมุกเจดกำปุ่นตามด้านอันซีเซเรจ้าบาทลูกจมเตี้ยวทำไมบ้างทำไมบ้างระยะเปย์3สัปดาห์ชนะบานกลองพอตเฮาสำหรับเกิดโปร่งเปลี่ยนสันเดเพียบติกรองปารีตาระยะเปย์3สัปดาห์ชนะหมดนี้ลูกจมเตี้ยวเมื่อเคยทารถท้าปีบาลในกรมกุศลตะโกนฮุนกอดบานอันดับวัดหรือมือก็กรุบเนื้อสมาร์ตในเกิดโปร่งเปลี่ยนนี้บานดอลกำรัดนาได้บาทสมเชยมันจ้าเช่นบ่งขยมสมโจรวมอบอสัตโตในครบ3สัปดาห์ในเกิดโปร่งเปลี่ยนสันเดเพียบติกรองปารีเฮาสมกรุบหนังอ้อคนตะโดบางคนชนมชิตแต่ขมายแต่งอ๊อกนองประเทศในคาบเตบานแต่บานโจร่วมในนองกาก่อสร้างสันติภาพและที่ประเทศตะไบปัตตะก็เอาไปติดกันไปชุนไปเชียบประวัติยืนกาก่อสร้างให้ดังกับเลือดเตอโรสันติภาพนี่เวียนเมียนกรุธหนักกลมปงแต่มีกรุธหนักทุกคนนะในปีนี้จ้ะบาดลูกจมเตียวบ้านชีเรียบทรัพย์หายท่าให้ลูกจมเตียวก่อตมนงจิตตูอองจิตสะใสดอสำคัญมารูปด้านในขนมปฏิกาการปีสามสบายชนะมนหนึ่งมีนกาไปจอบสังเกตมีนกาจอจ่าดับใบสวายรกสันเดพิบซับกรุบแบบอย่างปันแต่ปัจจุบันนี้โดยท่ากระลองเตอร์รับท่าปีบาร์รับบอลลูกคนสั้นแต่งลูกคนสั้นคนไอ้ตัวลูกคนมาในปัจจุบันนี้คือเนยแต่ในเยตดาแต่ท่ากัดโปร่งเปลี่ยนนี้ออสปอลพิบหายโดยซาแต่ตะบันเป็นโจลในขนมรัตทอมมันนงกัมพูชีได้ประสบล้างเนยชนะมวยปอนปรำบุตรโยยังไม่จมพัวกาเบาสลายแบบนี้บ้านแค่บรรจุโกลการ่วมในเกตของพระสันติพิธีของปารีสรัฐธรรมนูญจิกาต้องเท่าไหร่คือจิกาบรรจุในผู้รัฐแห่งอ้อไฮในคณะปะได้โจร่วมในขนมลูกแต่เมียนอาสนะในขนมสุพีเป็นนุชีคณะปะไอเชสุพีเป็นอ้องแต่เมียนหุบบ้านจ้าเฮ้ยไอเรื่องนี้ยังเคยท้าเกตรงเพียงก็มันกรุบให้นั่งรัฐธรรมนูญก็มันกรุบเนี่ยหน้าอะไรมันกรุบคือเพียกีน่ะคือเพียกีในคณะปัจจุบันกัมพูชีให้มันแม่นแต่คณะปัจจุบันกัมพูชีจังบุลเล่คือตระกูลฮุนนี่เอาชนะจ้ะลูกจมเตี่ยวจมน้อยมวยเตี๋ยเนี่ยนางก็ดังได้ท่าเพื่อกีต่างบุญในการปรุงเปลี่ยนสันติภาพที่กรองปารีสนี้มีในท่าแต่งเพื่อกีระบบขมายกระห้องแต่งเพื่อกีระบบสำนักเป็นรอมเซนุไฮนึงคางลูกตาเซนซานุก็แรงมีนติปุลยุบายรวมไปกับบานบัดบังเตอร์ไฮแล้วนี่เนื้อสัตว์แต่เพื่อกีในขณะปัจจุบันการปฏิเสธไฮแล้วนี่โลกฮุนเซนครูนไอ้กอดบานเตียงโยกเนื้อเครดิตต่างอ๋อสำหรับครูนโลกเนื้อเอาไว้มวยเดลูกฮาวทาจิกาก่อสร้างเนื้อสันติภาพสำหรับปัจจุบันขมายนุตาลูกมีนจุบบอลแบบนั้นได้ชมพูชมในนี้บ้านยังเคยท้าเอาให้เอาไว้บางทีไอ้เลยเตาชี้ปฏิมุ้ยได้ครบโครงตะโกนมุ้ยคือตะโกนหุ่นปีพวกคือชี้บ่มองผลปรัชนาในบุคคลมันเนี้ยคือโลกคนใส่สมรักโครซาขวดคือตะโกนหุ่นเนี้ยมันแม่นขณะปะเราไต่เตี้ยเก๋บุ๋มใบขลุ่นเก๋ปราชัยเก๋มีนจมล้วนนักนองไต่ขนมเก๋อับมีนจังเลยคือโดยสารผมนักปฏิกาในบทคุณมันเนี่ยคือโลกคนใส่ดำไปอัตโกฮุนตะโกฮุนจังยื้อจะปวดขมายจะไปเซ็กจังให้บัญชีจอดนักขมายดำไปบัญชีตับไตนั่งนะจ่าทั่วจะกระจายการในทางไงนี่ให้บัญชีให้บัญชีเตี้ยหาเราแต่เพื่อกี่แต่งอ๋อจะไปเซ็กปวดขมายอาจจะร่วมอาจจะร่วมในขนมกาตามตามเมืองลังวิ่งนึกเอาไว้ได้ชี้กะอักนวดในกิจกรรมเพียงนี้มันแม่นซาเรกิจกรรมเพียงนี้มันแม่นเลยสิกรรมเพียงที่กรรมปารีสหรอโอ้อัดจ่อปัญญาอักการอนุวัติตลอดแต่ละมาวันอัพมีนซ้ำแต่เพียบเต็มในปฏิกรรมปุชีซ้ำแต่เพียบในแอนน่าบริษัทเชียร์ปูรักไม้เชียงปีเลียนเนี่ยในกราปเต้โดยชายเตทัวเอ้ยเตทัวจิปูรักก็จำหนักสุดให้เรียงรัวไงปูรักไม้ไอ้เลื่อนนั่นมีนพัดไพ่ต่างอ๋อให้เอาไว้ดีจะกัดทุ่มเมนเต้นบางคนจงรู้จิตคือการรวมโลกวัดรวมโลกบนนักเพียรตั้งได้ในปฏิชีพยื่นแต่มีทุ่มนะ
ជាគោលការណ៍ធំមួយនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសក៏ដូចជានៅក្នុងរដ្ឋធម្មនុញ្ញយើងដែរយើងមើលវត្តមាននៃយោធាចិនយើងមើលវត្តមាននៃម៉ាហ្វៀាម៉ាហ្វៀាប្រទេសយើងមកខ្លាយទៅជាកន្លែងម៉ាហ្វៀាទៅហើយថ្មីឥឡូវនេះទើបតែមានរបាយការណ៍142ទំព័រនៃអង្គការសហប្រជាជាតិដែលពាក់ព័ន្ធជាមួយនឹងអង្គកម្មជួយឲ្យនឹងគ្រឿងញៀនគេមើលថាប្រទេសកម្ពុជានឹងឯងគឺជាទីកន្លែងនៃម៉ាហ្វៀាមានន័យថាពលរដ្ឋភាពទឹកដីនៃយើងគឺផ្ដល់ទៅឲ្យម៉ាហ្វៀាគ្រប់គ្រងនេះគឺជាហត្ថសន្តិភាពឯងនេះគឺជាគ្រោះថ្នាក់ដ៏ធ្ងន់នៃប្រទេសកម្ពុជាដែលយើងជាពលរដ្ឋខ្មែរមិនអាចនៅស្ងៀមបានទេមិនអាចរស់នៅក្នុងត្រកូលមួយយកប្រទេសជាតិមួយទាំងមូលយកឲ្យត្រកូលមួយគ្រប់គ្រងបានទេបាទលោកជំទាវដោយអ្វីដែលលោកជំទាវបានរៀបរាប់អញ្ចឹងតាក់ទងទៅនឹងខ្លឹមសារនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះគឺมันមានបាត់បង់សុពលភាពទៅណាទេហើយកន្លងទៅនឹងគឺថាអ្នកជំនាញច្បាប់ជាតិនិងអន្តរជាតិនឹងក៏ធ្លាប់បានវាយតម្លៃដែរថាកិច្ចព្រមព្រៀងនេះគឺមានតម្លៃស្មើនឹងសន្ធិសញ្ញាអន្តរជាតិដូច្នេះសន្ធិសញ្ញាអន្តរជាតិគឺมันសាបសូន្យទេมันមានពេលណាដែលអស់សុពលភាពនោះទេហើយសូម្បីតែនៅក្នុងខ្លឹមសារនៃកិច្ចព្រមព្រៀងនឹងក៏មិនមានបានចែងអំពីរឿងសុពលភាពនេះដែរដូច្នេះនៅតែមានសុពលភាពក្នុងការអនុវត្តដដែលឥឡូវនេះខ្ញុំចង់ងាកមកចំណុចចុងក្រោយមួយទៀតលោកជំទាវតាក់ទងទៅនឹងគម្រោងធ្វើបាតុកម្មរបស់ប្រជាពលរដ្ឋខ្មែរនៅក្នុងប្រទេសកូរ៉េខាងត្បូងវិញយើងទទួលដំណឹងថាពួកគាត់គ្រោងនឹងធ្វើបាតុកម្មធំនៅចុងសប្តាហ៍នេះគឺថ្ងៃទី26និង27ថាតើលោកជំទាវមានគម្រោងនឹងទៅចូលរួមកម្មវិធីនឹងនៅឯប្រទេសកូរ៉េខាងត្បូងនឹងដែរទេបាទចា៎ខ្ញុំសូមអរគុណដល់ខ្មែរខ្មែរទាំងអស់ដែលបន្តនៅការគំនិតដើមរបស់បងមួយមួយនៅកូរ៉េក្តីនៅជប៉ុនក្តីឥឡូវនៅទូទាំងសកលលោកឯខ្មែរយើងនៅទូទាំងសកលលោកឯដែលយើងមិនព្រមទេនៅការឲ្យមាន CLV ហើយ CLV នឹងវាពាក់ព័ន្ធជាមួយពលរដ្ឋទឹកដីវាពាក់ព័ន្ធជាមួយសិទ្ធិមនុស្សវាពាក់ព័ន្ធនឹងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសចឹងហើយបានយើងត្រឡប់ទៅប្រទេសកូរ៉េវិញហើយយើងធ្វើកិច្ចការនេះ2ថ្ងៃពីព្រោះថ្ងៃទី26គឺជាថ្ងៃសៅរ៍យើងមានការបណ្ដុះបណ្ដាលឲ្យមានឲ្យពលរដ្ឋឲ្យជាពិសេសយុវជនយើងដឹងថាស្គាល់ថាអ្វីទៅកិច្ចព្រមព្រៀងសន្តិភាពប៉ារីសហើយអ្វីទៅហៅថា CLV ណាហើយថ្ងៃទី2គឺជាថ្ងៃទី27ថ្ងៃអាទិត្យគឺយើងឲ្យបង្ចេញនៅពរដ្ឋបដកម្មបន្តទៅទៀតចាបដកម្មដើម្បីបង្ហាញឲ្យឃើញថាយើងជាពរដ្ឋមានសំឡេងមិនរួចក្នុងពីភ័យខ្លាចទេតស៊ូមតិចាហើយយកកិច្ចក្នុងទីក្រុងប៉ារីសធ្វើជាគោលបាទអរគុណច្រើនលោកជំទាវអញ្ចឹងខាងយើងនឹងបន្តតាមដានទៀតអំពីករណីធ្វើបាតុកម្មនៅកូរ៉េខាងត្បូងនៅថ្ងៃទី26 27ហ្នឹងហើយនៅប្រទេសបារាំងក៏ដូចគ្នាតាមពិតក៏មានបាតុកម្មនៅថ្ងៃទី26ដែរដូច្នេះយើងខ្ញុំនឹងតាមដានហើយផ្សាយជូនលោកអ្នកបន្តទៀតអំពីសកម្មភាពទាំងអស់នេះដូច្នេះខ្ញុំបាទសូមអរគុណនិងសូមជម្រាបលាលោកជំទាវបាទអរគុណចាជម្រាបលាចាបាទបាទលោកនាងជាបាឡូននាងជាទីមេត្រីតាក់ទងទៅនឹងរឿងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះដែរគឺអ្វីគឺធ្វើដែរដើម្បីទៅលើការស្វែងរកនៅសន្តិភាពឬមួយក៏ការមិនមានទំនាស់ក៏ប៉ុន្តែនៅក្នុងខួបនៃ33ឆ្នាំនៃកិច្ចព្រមព្រៀងនេះដែរគឺថាអាញាធម៌មិនលើកលែងនោះទេឲ្យតែសកម្មភាពនៃការប្រមូលផ្ដុំឯណាមួយនោះគឺថាត្រូវតែបក្រាបឬមួយក៏ទៅរុកគួនយាយីឲ្យខាងតែបានយើងទទួលបានព័ត៌មានមកថាខាងអាញាធម៌ក្រុងកំពតបានឃាត់ខ្លួនមនុស្សចំនួន9នាក់និងព្រះសង្ឃ1អង្គដែលបានជួបជុំគ្នាផ្សាយផ្ទាល់អត្តន័យកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនៅថ្ងៃទី23ខែតុលានេះបារាញាធរក្រុងកំពតបានឃាត់ខ្លួនប្រជាពលរដ្ឋដែលផ្សព្វផ្សាយកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះនៅសួនច្បារក្រុងកំពតជាប់មាត់ព្រែកកំពតក្បែររូបសំណាកព្រះអង្គឌួងកាលពីម៉ោង8ព្រឹកនៅថ្ងៃពុធនេះបន្ទាប់មកខាងអាញាធរបានបញ្ជូនពួកគាត់បន្តទៅឃុំខ្លួននៅស្នងការដ្ឋាននគរបាលក្រុងកំពតប្រជាពលរដ្ឋដែលត្រូវបានអាញាធរឃាត់ខ្លួនមួយរូបដែលសមមិនបញ្ចេញឈ្មោះបានរៀបរាប់ប្រាប់វិទ្យុអាស៊ីសេរីថារហូតមកដល់ពេលនេះអាញាធរនៅមិនទាន់ដោះលែងពួកគាត់នៅឡើយទេដោយអាញាធរបានបង្ខំឲ្យពួកគាត់ផ្តិតមេដាយធ្វើកិច្ចសន្យាបញ្ឈប់ការផ្សព្វផ្សាយកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសដោយគ្មានការអនុញ្ញាតពីអាញាធរប្រភពដដែលនេះចាត់ទុកទង្វើរបស់អាញាធរនេះថាជាការរំលោភបំពានធ្ងន់ធ្ងរទៅលើសិទ្ធិបុរដ្ឋនិងរដ្ឋធម្មនុញ្ញចំពោះខ្ញុំជាប្រជាពលរដ្ឋគឺខ្ញុំយល់ឃើញថាការឃាត់ខ្លួនបែបនេះវាមិនមែនជាអំពើស្របនឹងច្បាប់បើនិយាយតាមច្បាប់រដ្ឋធម្មនុញ្ញគឺអត់ត្រូវនឹងច្បាប់ទេព្រោះខ្ញុំជាប្រជាពលរដ្ឋពួកខ្ញុំអត់បានធ្វើអីខុសនឹងច្បាប់ហើយក៏មិនបានទំពានទៅលើច្បាប់ឬក៏យើងមានការប៉ះពាល់ធ្វើឲ្យខាតប្រយោជន៍ដល់បុគ្គលណាឬមួយក៏ដល់សង្គមឬមួយបើក៏បង្កភាពចលាចលឲ្យដល់សង្គមគឺអត់មានទេការដែលពួកខ្ញុំត្រូវថត់នៅក្នុងគេហៅថាស្នងការដែលមិនទាន់បានមានការអនុញ្ញាតចេញបែបនេះពួកខ្ញុំយល់ថាអានេះវាហាក់ដូចជាសកម្មភាពមួយដែលកំពុងតែបង្ខាំងពួកខ្ញុំຕົកហើយក៏ជាការរំលោភសិទ្ធិមនុស្សធ្ងន់ធ្ងរវាមិនស្របនឹងច្បាប់រដ្ឋធម្មនុញ្ញទេណាដែលក្នុងច្បាប់រដ្ឋធម្មនុញ្ញនេះគឺបាននិយាយចែងអំពីសិទ្ធិអំណាចរបស់ប្រជាពលរដ្ឋចានៅចំពោះ3ថាពលរដ្ឋអាចមានសិទ្ធិជួបជុំមានសិទ្ធិពិភាក្សាមានសិទ្ធិរៀនច្បាប់ចែករំលែកច្បាប់
ลายวิชูอาซีสไรมันตอนอาจแตะตองอันยาโทกรงคอมโพดบานลายเตกระตรมองสายนี่บัดแตะตองแต่หนังเรื่องกัดปรมเพียงสันเดเพียติกรองปารีนได้การปีเปิลกันลองเตอร์อันยาโทแคทซิมเรียบบ้านจับคลุนสกามจนกัดปรมเพียงสันเดเพียติกรองปารีจำนวนใบเนี่ยคือหลกสรนสรนกันยาเพิงเสาเพียหนึ่งหลกสารซัดแตะตองแต่หนังการบัญชีมาเตะประช่างแต่หนังเรื่องกลมรงซีเอลวีบ้านหมกดอลลังเป็นนี่เนี่ยแต่งใบกับปงจวบหนึ่งขนมปุ่นตะเนียเกียนเหลือหลายหายการจับคลุนสกามจนบังเรียนกัดปรมเพียงสันเดเพียติกรองปารีแตงนุเติร์บานอบาลกัมพูชีบาลนเนียงจิตติเมตรัยเตะตรงตนึงเรื่องกัดโปร่งเปลี่ยนสันติเพียบติกรองปารีนี้ได้ยืงเมียนสิกไดรีกาเชียววิดีโอมวยเตะตรงตนึงกาเตรียมตีระบบประชีพปลอดขมายแตงหนึ่งน้องหนึ่งหนึ่งกลายประเทศบัตรในทั้งไงที่มาภายใบคายตุลานี่คือจิตครบสามสบายชั่นนำในกัดโปร่งเปลี่ยนสันติเพียบติกรองปารีหายหนึ่งน้องกาหนึ่งน้องชั่นนำนี้ได้กาเตรียมตีอรรถภิบาลกรุบอันวัดตามสมาร์ตได้ในกัดโปร่งเปลี่ยนนี้คือการแต่พอพอลเนื้อตามบรรดาประเทศมวยจำนวนได้เมียนประชีพปลอดขมายรุ่นหนึ่งตั้งให้ดไว้บ้านเชียประชีพปลอดขมายในกลายประเทศเตรียมตีอรมเลิกควบกัดปรมเปลี่ยนนี้การแต่พอพอลในชั่นนำปีปอนมาภัยบนนี้บัตรสมลงในเนียงตัวสนาสิกรายการชีวิตวิดีโอรบันสไลโซชีวิตโดยตาตือมูลหัดจำบองปีได้น้อมอ่อยปลอดขมายในเปียกเป็นปีพบโลกในขนมชั่นนำปีปอนมาภัยบนน้อมคณิจังต่อว่านำใบรัฐปิดบาลเงี่ยมกรบกัดปรมเปลี่ยนสันติเพียบติกรองปารีคือตีมวยกาบารัมปีอัฐปไตยบรณะเพียบตักได้กัมพูชีหนึ่งตีปีการรวมสิทธิมนุษย์นั่งดำเนินการประชาธิปไตยด้าทอยกรอยก็ได้บารัมปีอัฐปไตยหนึ่งมรณะเพียบตึกใดนี้เนี่ยต่อว่าสมได้แต่ดอนกลุ่มร่วงอภิวัตรรวมคณีระเวียงกัมพูชีลาวหนึ่งเวียดนาม CLVDTA ได้ปลุกเกลือหลังถากัมพูชีประชมนั่งบัดบังอัฐปไตยบรณะเพียบตึกใดตึกอ้อยประเทศจิตค้างลอยซาตายกลุ่มร่วงนี้พวกเกทักเกย์ปลอมเปลี่ยนสันติเพียบติกรองปารีจีไอกระซาเพลย์กาจีอันตรจีดหรือจีสันติสัญญาดับใบทีนี้เหมือนเอากัมพูชีมีนกาจีเจ็ดดอยบอร์เตพวกเกทักได้บารมีการมีนในขนมอารัมรบบ๊อบบอร์ดในขนมสระไหนบนใต้มีนใต้แนนในกลางสระปนเนาะได้มีนสไลเพียบเป็นหลิงเจงต่อว่าโดยจีเนอร์ประเทศเกาหลีขังตะบงญี่ปุ่นดัมมอนเอรบแคนาดาเนื่องในประเทศออสเตรเลียจีดามกดเจงซากรมเรียมบนใต้ซากรมเรียมรบบ๊อบกดดอดได้ดอดได้ที่บ้านเพื่อเอายืงซ่อมยืงเล่นคลาชายน่าอยู่บนจุนในกลางประเทศคือพวกกวาดเหมือนคลาเต้สมัยจะพวกกวาดเตยตลับตะวันก็ได้โดยฉะนั้นสำหรับพวกยืงจากออสเตรเลียคือมันยังจะตกหนักกับพวกซากับเรียมกับไฮระบาดลงคนตายเต็มทีบ้านเมตาบรรชบกับร่มในซีเอลวีนี่จีบันต้อนอีกรูปบันซึ่งเชื่อรัฐทางปีบ้านปัจจัยปัจจัยทับตายปัจจัยเท่าดอกใบปัจจัยปลอดระบาดล้วนแม่นผู้แต่สลับสำเร็จปัจจัยปลอดได้พวกยืงมันเตรก้าพวกยืงประชันชุมชนนี้ปัตตุก็เลือกลางปีสำนักอรรถทับปีบาสกรบสถิมนุหนึ่งสตาประชีทับไตลางวิ่งติดตามเอาไว้ดำเนินใจในขนมเก๊กปรมเปรี้ยงซอนเตเพียบติกรองปารีมาเผยใบโตล้าชนะมวยป้อนประมุนร้อยเก้าสมวยเป็นแฟนเราแต่กรบเนี่ยนั่นเลยติดได้สารดำเร็กปัตตุก็ดึกน้อมในจลนาขมายดำใบประชีทับไตระบอนในสไลมูสกหัวกล้าปีเตรียมตีอรรถทับปีบาสลุกเจ้ากลุ่มโรคซีเอลวีพวกเก๊กก็เตรียมตีอรรถทับปีบาสกรบสถิมนุหนึ่งประชีทับไตบาปุ่มลูซาวกรมนี้กรงดังบังการไอ้มิ้นจัลนาทำไมมวยในขนมจำนำขมาในตุ้ยแงปีพบโลกนำใบบังการไอ้มิ้นกรมปรึกษาจีดบังรูปบังรุ่มกัมพูชีกรมปรึกษานี่นางปราประยุนกาองกาสหประชาชาติร่วมหนึ่งกิจปรมเปลี่ยนสันติเพียบติกรองปารีได้มิ้นการตัวสควอชอันตรจีดนี้ดอกโฮดอาสนะรัฐบาลกัมพูชีในองกาสหประชาชาติไทม์ติดพองยืนตั้งจับดามแจกยืนตั้งแจกบุกรุ่มประเทศกัมพูชียืมมิ้นเอาไว้จะพิเศษคือยืมมิ้นกิจปรมเปลี่ยนสันติเพียบติกรองปารีมันให้บางเชียนเอาไปเนี่ยมาไปตัวลานเนี่ยสามสิบปีชั่งน้ำเยอะกว่าการส้มออยเมียนหักเล็กให้ถึงออนั้นของการออยเมียนกับนักกรรมการไอเกลิ่งมุ้ยเนื้อชาเรื่องราวไปถักการอนุวัตในเขตกรุงเทพติดสกรมปารีเนี่ยบางจมนั่งได้ยังได้นั่งยังกัดจับได้นะจังเยอะหายเยอะบางโจ้ตัวน้องการสหประชาชาติในขนมสับมันด้วยเราเยอะไม่สมเล่นจะกรมประชาชาติเยอะเหมือนแม่จะองการนะสมเล่นจะยังโจ้ละโดยตัวในยี่จมวยนั้นสมาชิกในองค์การสหประชาชาติปีไงนั่นตัวปีพูดยังเตรียมเตรียมในการวัชนาต่อเสรีตามตระหนักยุติธรรมแต่มีนจิโกการอสมบองเด็กน้องเก่งตรงเกี่ยวกับการให้สันติภาพไม่ให้จึงยื่นทุกการนี้เราโหดดอทไงวัชนาในมาภายของเปิลมาภายของใบชั้นตัวมุกเตี้ยด้วยเนื้อแบบยื่นเหมือนจำดอทไงเปิลปีพอมาภายของใบเบยื่นเนื้อแต่จำท่าโอ้โลคนใส่หนุ่มดอทเอาให้ปัดเลยเจ้ายืดทั่วดงน้าไอ้ห่าตึกดอกอังกาสหประชาชาติปีไงนั่งไอ้ห่า
ทายดันไงว่าอาคาทุปีปอมาเพย์กับเบย์ในแต่จิตรโกหุ่นเชียเนี่ยก็ยินได้อาสนะนั้นอัดบังจิตใจขาดยื่นตะดอนให้อาสนะนั้นยื่นจับตามทั่วดมน้ำปีนังไงชลายตอบเรื่องนี้มนตรรัฐาปิบาได้ตั้งแต่บรรโตตามมาดันยอมไตรหุ่นแสนบ้านจับประกันถาเนี่ยต่อว่าจังอรถาปิบาลกรุบสิทธิมนุษย์นึกบ้ากลุ่มห่อสไรเพียบกล่าวแฮดพอดกิจปรมเปลี่ยนสันติเพียบติกรองปารีนี้ถ้าจิกรองบำเพ็ญประวัติศาสตร์นึกมีระเบียบวิริยะในยุบายหายแทนเตียงในเยธาปวดขมายตรึกดังกุลหลงหุ่นแสนนึกตรึกเลือกดำก้างเอาไว้มวยได้กรมครูซาตระโกลหุ่นหายท่าในยุบายเชเนียเชเนียเนี่ยได้ตังคลุนจีจึงไอทางกิจปรมเปลี่ยนสันติเพียบติกรองปารีแต่คิดถือไอหยุ่งยงบังกอไอสังคมเบิกเวอร์ไอมิ้นจะลาจ่อเหิงซาดับใบบังพลายสันติพิมพ์เฮ้ยเฮ้ยตัวยี่กีธามาไพ่ไปตุลาเยอะนำมาควนมวยโดยเจ้าสมุยนี่แต่ครบคุ้มซามสับใบชามเอ้ยเจ้ากีธาสลับบัตรหายเจ้าปกเปิ้ลแบกราที่ปกเปิ้ลจะสลับอีกเนี่ยได้เอาให้ดูบ้านเลยก้าเตรียมเตี้ยรับทับปิดบ้านอนุวัตได้บานเป็นลิงเนื้อกิจปรมเปลี่ยนสันติพิมพ์ติกรองปารีนี้การล้างจีจานชนะบอกหายหายเวียกันแต่ริสายพีเนื้อกรอยเป็ดอรถาปิบาสดึกน้อมในโลหุ่นแสนทั่วตกบกมันได้ปวดขลุ่นไอ้ได้มีนันเนกาเหมือนสลบนังอรถาปิบาลบำพลังประชิดทับไตเนื่องรุมโลบสถิมนุมันตายปนเนาะอันดับนิยมไตรหุ่นแสนอ่างท้ากิจปรมเปรียงตีกรองปารีบานรถลดออสุปุลเพียบจับตั้งปีกัมพูชีบังการบานรถพอมนุนสำหรับอนุวัตตั้งปีชนะมีป้อนปราบบนร้อยกาสบายหมอกโลหุ่นแสนไทม์ติงเจ้าแน่ได้จ้างซาเรศกิจปรมเปรียงนี้ถ้าเหมือนแม่นชีมนุนั่งจังไอ้บอร์เต้มอกตรวจราการผู้เชี่ยวเตียดพองเนี่ยได้จังหายจังหายจังแกหายตาเอาเก็บโปรเพียงปารีมอกครอบจะดับเองเนี่ยกระพงหายบอร์เต้มอกตรวจราการผู้เชี่ยวสายจิตไปเนี่ยแต่เมื่อจำได้เตะต้นจมูกนั่งจำได้ที่มวยบานเนี่ยเชื่อขมายหายเนี่ยเชื่อมนุษย์เหมือนว่าเชื่อเดริชาเหมือนว่าจะสั่งเนี่ยตายแต่ชั่วตรองก่อนไล่ท่าไอ้อันซีเชียประพบอำนาจแต่มุ่ยกดปั่นใต้ใจใช่ไหมอ่ำไปถ้าไอ้อันซีทัวกาตามกองสังสีขนองกาในขมียนกองสังสีปะเทียนไอ้อันซีนั่งทัวกาสำไรดอยโยมดอยกึศกู้ตะเลือกแกหายจากกำนัดระบาดสมาชิกตะเตยขนองการในมันหายสมรัยบานประเทศอนตะเจเนสมรัยตัวปีนี้เตียงกรมองการสังคมสิบเอ็ดเตียงคณะปะนโยบายกลายรถทับปีบาลเนื่องปวดรถได้จ้างไอ้กัมพูชีดาตามกันลองประชิดทับปไตยน่าจะจัดตกกิจปรมเปลี่ยนสันติพิบติกรองปารีนี้ท่าเนื้อเมียนดำไหลเนื้อไปรถทับปีบาลปุ่มบ้านอนุวัตตามกูลก้าถมถมได้เมียนใจเนื้อขนมกิจปรมเปลี่ยนสันติพิบติกรองปารีเนื่องขนมรถพอมนุษย์เนื้อเปรย์ปัจจุบันนี้กูลก้าสำคัญสำคัญแต่งนู่รูมินรัฐบาลกัมพูชีได้การล้างโดยก้าหมอชนาวตามกลุ่มประชาธิปไตยตรึงเลิกกัมพูชีในเตรวัตหรือยกฉบับจิตถมบ้านใจอำนาจโรเวียงสถาบันตุลาการรัฐสภาเนื่องรัฐบาลกรอบสิทธิมนุษย์เนื่องเลิกตึกจัดปลดขมายจะร่วมชีวเพียบในยุคใบจีดามปนใต้บทนอปีนี้สหกุมเชียดหนึ่งอันตรายได้ในยมประชาธิปไตยสังเกตเคยท้ารัฐบาลกัมพูชีปราจัยขนงก้าอนุวัตกูก้าเต็งอ่อนนี้นี่คือยมโสชีวีวิชุอาซีเซรัยปีรัฐนี้วอชิงตันบ้านลุนนิ่งชิติเมตริกฉบับสมบัติของกระจอมบันมินติกได้ทราบแต่ลุนนิ่งเคยในการทลายระบบลูกแปนบนนาได้ชี้ประเทศองค์เพียบแนวนอนปีรัฐบาลปัจจุบันนี้ได้ลงใต้แต่เจงมกในขนมกาจอบประกันปราพิศาเลียปัวหรือมวยก่อมีและขณะชุลนิยมไอนามวยนู้วิชุอาซีเซรัยหนึ่งเจงซายนู้ประวัติระบบลูกแปนบนนานี้ท่าตาลูกชี้แนวนาอิปประกอบท้าแนวนาชี้จวายในระบบลูกตั้งไปดามเรื่องมกนู้โดยเฉพาะสมลุกในนิ่งรงจำตัวสนาในสกเดริกาชีวิตโอระบบปีประวัติระบบลูกแปนบนนานี้ในไปฉับฉับขมุกนี้บาลูนนิ่งจิตติเมตรัยเอลานี้ยังเงี่ยมอกปอร์เมียนมวยเตี้ยแต่ตรงแต่นังเรื่องได้ละเตะมันเตรชอนขปูมวยรูปในสมาคมการเปลี่ยนสถิติมนุษย์อาจฮอกคือลูกซึ่งแสนการณ์นะลูกบานบังการองการทำไมมวยดำไปช่วยต่อสู้มาเตะอเมริกากรบสถิติมนุษย์หนึ่งหลักที่ประเทศตะปไตในกัมพูชีเอลานี้ยังมันชวบโลกการณ์ตามประปอนเบดอสกายพายขยมบาดส้มจมเรียบโซลูกซึ่งแสนการณ์นะพิจมงายพองบัด
บัดสมจิบสูปอุนดาระหนึ่งกระสมจิบสูตัดดอกประยมิตรได้กระปงตามด้านหนึ่งสดับวิชุอาศิสไรพองได้บัดบัดเอาคนชาญมันแต่ลูกสังสรรค์การนายยังมีเปประมาณแต่ดอกในตีเตโดยเฉพาะยมชียมสังเข็บในจำนวนโกได้ยังหนึ่งจองใจใจขณะนี้ยังเคยท้าลูกสังสรรค์การนามันแต่ลูกบานทรวงที่จะเนี่ยการเปลี่ยนสินมนุษย์หนึ่งอยู่ชั้นนำนำมาให้จงคอยนี่ลูกโรงมันดังปีรัฐบาลในตะโกนหนึ่งอันปีเรื่องในโลกอันยี่เบจิมเตปอลสัมผัสอันเนี่ยสารปอนเมียนเตก็ถือบานมีการจับประกันให้แล้วนี่ลูกก็ตัวบานสถิติรวมก็จะฐานะจีเนชโลกการภายในโยบายในออสเตรเลียนู่นหายลูกบานประกาศในองค์การนี่คือจอมทั้งไงในการปรองเปลี่ยนสารพิษที่กรองปารีสแต่มาดองลูกอาจจะรีบจูงลูกนั่นเองสตาร์พ้องทัตตาเอาไว้เตอร์ได้เชียร์โกลจับบองรวมก็เชียร์ไปสกัดคำจับบองได้องค์การระบบลูกกรงทุนนักบันสมเชิงบันบัดออกกุญแจปนดาราบางยึดเมื่อคืนทาปฏิกรรมเชียร์ยึงคือจีปฏิมุ่ยได้ทรวงรองครูอมปีการกับสำหรับคณีตัวเป็นตัวเมาสเตอร์ไตคติประเทศบัตเตอร์ไฮไฮยังคืนทากราวีปีมิ้นกับโปรเมียงกรองปารีก็มิ้นองกาสังคมก็มิ้นคณะปะนโยบายจิจารันขนมกาโจร่วมประกวดไปเจงขนมกาบอชนาวไฮก็มิ้นกาช่วยชมเชิงปีสหกรมอันตรายเจียพองได้ขนมกาสดาหนังอภิบวัตประเทศกัมพูชียังลางเวงโดยเฉพาะខ្ញុំសូមបញ្ជាក់ថាមិនមែនភាគីណាមួយមកយកគុណសម្បត្តិលើរឿងកិច្ចព្រមព្រៀងក្រុងប៉ារីនេះតែឯងទេបើគ្មានការចូលរួមពីគ្រប់ភាគីពាក់ព័ន្ធជាពិសេសពីសហគមន៍អន្តរជាតិដែលគេផ្ដល់នូវជំនួយជាច្រើនក្នុងការស្ដារនិងអភិវឌ្ឍប្រទេសកម្ពុជាมันมีเนี่ยนาจินมันเนี่ยจิตตัวไอ้เต๋อแบบปัจจุบันยังเคยทำมีเนี่ยจันมกทาตัวไอ้มันแมนเจริญมวยได้เจริญปิดมันก็มันชลบัญชังอมปีตัดตะพิบในประวัติศาสตร์จะแสดงตีให้ขนมนี้ได้บอกเป็นนัดเมาเลือปัญหาแปะปอนแต่หนึ่งเรื่องสุดมันดูหนึ่งไปเจริญไตยื่นมือนกขนมบรรดาประเทศเลือปิพบโลกประเทศได้เก็บประกันการดักนอมตามใบไปเจริญไตยื่นเคยให้ประเทศนาก็เก็บเมียนเพียบริจมรานได้นะจังให้บางจีพยมสลายเนื้อเปียไปเจริญไตนี่จังก็ยื่นนักเคยทางขมายื่นต่อแต่เมียนไปเจริญไตเปิดประกอบดำไปเรียบจำประปอนดักนอมมวยอัยบานตรมตรายเติบเมียนเพียบริกจำรานปิจิประวัติสกอลในสไรเพียบปิจิประวัติตัวบานเนอจีบเพียบอาจรู้เนอบานดอยคลายตัวเชียกะหาทำมาจ้าปฏิปิดประกอบมันแม้นปัจจุบันคลายตัวเชียกะแจระบำเมดักนอมตามเปิดจัดจังเตจังเวียอัดอายจังเตจังยึงจังเคยนะยึงเพื่อการบังการได้ยึงจังเคยปฏิยึงเอาคลายตัวเชียปฏิได้มีนไปเชียทับไตเปิดประกอบมีนการกรุบสุดมนุษย์หนังไอ้ให้การเพื่อประกาศในสถาบันนี้โดยแต่ปอนดาราหนึ่งแนวตามดานอภิปัญหาสังคมปัญหานโยบายในการไปเชียยังดังไอ้จีบเซอองการสังคมสีเวิร์ขยมในแต่ตัวบ้านการพัดดอลในอากาศดังไปทลายหรือก่อบัญชีมาแตะตามซาปอร์มีนขนมเนียมจีบกอลขยมปัจจัยดักขยมปิดเน็ตเมื่อท่าตาเอาไว้ได้ขยมกู้เพื่อเลิกปีนี้จังมีนตายยังบังการในสถาบันมวยจิพลกาดำใบยืงเพื่อการจิมวยหนึ่งบองปอนไปจิปรวัตได้ขมายในออสเตรเลียจิมวยองการสมาคมหรือกอสกรรมจนเนี่ยนโยบายขมายในออสเตรเลียรวมแตงองการสมาคมหรือกอสหกรมไปจิปรวัตหนึ่งเนี่ยซาปอนมีนเนียในขนมปฏิตามในโยบายได้ยังอายเพื่อตัวบ้านรวมแตงบรรดาปฏิเสียงเสียงเตียดดำใบขนมโกลบมนองยืงเพื่ออย่างน่าดำใบเอาปฏิยืงเอาสกอลเนอเอาไว้ได้ฮาวทาปะเชียทับปะไตเปิดประกอบยังดังลูกสงสารการนะชิมสมการสารลูกตรองนิ่มแต่เออจังเมนในทาองการบอกลูกนี่ยังบานเคยบ่ายเมนยังหายคือเมนชิมุทาจีองการหลักที่ประเชียทับปะไตขมายแดลจีบสังกเลนังฮาวทาจีขมาย democracy organization หายลูกบานประเชียหายทานหนึ่งเพื่อกิจการเงี้ยจีได้กู้จมวยหนึ่งคางองการสังคมสีเวลภายในสิทธิมนุษย์เดตเตียดแดงหนึ่งขนมสก๊อตหนึ่งเนออันระเชียจีบเซนเนอออสเตรเลียนั้นหายขนมหนึ่งพองได้ลูกก็จังเอามีการพัดดอลสัมผัสตอนเนี่ยสารปอดมีนขนมตุ่มรงจีสถาบันมวยแต่มาดองเหมือนแมนเชสเตอร์บุกโกลคลุนโลกเตเต้ขึ้นจังดังเจ้าท่ากลองตันนี่กาได้มีนองการสังคมซีเวลต่อสู้มาเตอองปีปัญหาเศรษฐมนุษย์ประชาธิปไตยนั่นก็มีนจราบมหายได้ท่าตาลูกกระทาองการระบบโลกอาจโจรมจมในเลือกเปลี่ยนไว้ได้องการระเตกิทรอปโจรมเตหรือมวยก็มีนจมในได้พิเศษได้ลูกกระทาเธอจำใบประกาศในองการนี้บ้านบ้านแต่ขยมเมื่อเคยนกขนมองการบางยังเป็นเด็กนกนงบรรดาประเทศนกนงประเทศออสเตรเลียยังเคยทำมีนองการสมาคมเซ็นกิจการนัยบรรทายบางยังเป็นเด็กอมปีวิธีซะหรือก็ยุติซะนงการเพื่อกิจการเงี้ยมีนโกดาเรียงคลุนให้นางมีนกลมโรงหรือก็สกามแบบเพียบนักเซ็นปีนี้ในช่วงนี้ให้คางองการคาง
ขมายบัญชีธบตายขมายนี้ยึดคือยังมีโกดาวดาวจำตะเลือแต่ปัญหาตะเลือกาสดาสัตว์มนุษย์หนึ่งบัญชีธบตายในประเทศกัมพูชีให้เจ้าสดาเองโดยสารไต่ขยมล้วนเองคือจีเนตได้ทลอบทัวร์ไกลการเงียต่อสู้มาเตะนกนงจีมวยหนึ่งมีขนมประเทศจีมวยหนึ่งองค์การดับบอนองค์การอันตรายจีดเนียนี้ให้หนึ่งองค์การสัตว์จีจีดองปีปัญหาสัตว์มนุษย์หนึ่งบัญชีธบตายโดยฉะนั้นให้ไกลการเงียนี้คือยังในไต้บันต่อเถื่อดาวยังจับดาวเถื่อจะมวยตัวหนึ่งองค์การสมาคมหรือก่อนเนี่ยนโยบายในกราบติยาบานโดยสายยังเคยให้เนี่ยในขนมองค์การสมาคมในขนมสก๊อกกลมทาลายยังเถื่อกิจการเงียจะมวยเนี่ยนโยบายกรณ์แต่ยังทอดรูปขนมเนียมจิบบัดแพร่หรือก่อนเนี่ยทรวงรอบอ่านนี้ตระบานจอบประกันนะทายยังจีกรมในกรมลงจังเต๋อให้ปัตย์ใบยังเป็นดัดอมปีสกามาเพียบหนึ่งเสร็จเพียบระบายยังในกลายประเทศในจีบเซนในประเทศออสเตรเลียนี่คือยังมีเสร็จเพียบครบกรอนขนมกาเถื่อกิจการเงียจะมวยหนึ่งองค์การสังคมจะมวยหนึ่งสกามาจนนโยบายเนี่ยนี้คือขนมโกลบ่มน้องนั่งบ่มปะหายรวมนั่งคือดำใบด้านในสัตว์มนุษย์นั่งฤทธิ์ปิเชตทับไตในขนมปฏิกรรมปิเชยังเฮ้ยเอาไว้ได้ยังเพื่อขนมแหลกนักปิเชยมวยเตี้ยนู้ยังเคยทาบองปอนปิเชยประวัติยังได้จีคมายออสเตรเลียนอตินี้ยังเคยทาพวกก้อนมันบัญชีมินเปย์เวียกรุ๊ปกรอนขนมการตามด้านอปีปัญหาระบาดสังคมจีดขนมการโจรมสกรรมดำใบเพื่ออย่างนั้นช่วยสตาในอปีปัญหาสัตว์มนุษย์นั่งปิเชยทับไตในตีนิตย์ดิฉันให้สกรรมแบบเพียบปุ๋ยยจะมวยนักปุ๊กวัดนักตามบันไดรอดนักสหกรมขมายเซ็งๆนักนองประเทศออสเตรเลียนักไปขามบอกหนึ่งให้กับยังกับมีนกับร่วงนักการปฏิทีจิตรานเทียดได้ยังนักบันต่อได้โดยสายโดยยังมีนเกณฑ์มีนเนจโรมหรือก็มันตรีการปฏิทีหรือว่ายังสับสนตายจิตเนจได้มีนชั่วโมงนักมีนสนาได้ขนมเกงเงียบมราตลอดสังคมจิตยังเนี่ยไปกดล้อมเมาให้ปุ๊กวัดสับสนถาตะเชียมันดุได้ตราบานเก็บสังกัดตราบานร่องครูให้บานจ่าเจงปีประเทศมากราบประเทศโดยเจริญพยมนังได้บ้าง